妈咪在忙，你去找 Annie 好不好？好。Annie，什么都找 Annie。上学去，好希望你能陪我去露营。Annie阿姨，你怎么长得好像我妈咪啊？我的妈咪是 Annie。歡迎大家收看《福喜來咧》，我係 Rita 牛天。今日大家看到嘅呢片頭係我嘅媽媽係 Annie。呢一出嗬家庭嘅戲劇感動在個重現哦，基本上非常嘅歡喜，邀請到呢戲當中嘅導演是係郎祖筠郎姐，韓國呢嘅做爸爸嘅春歌，來到節目當中，我同大家好好來分享。Annie先細細來分享兩位，我們先歡迎郎祖筠郎姐，郎姐你好。哎，大家好，嚇，當歡喜來到入邊。我係郎祖筠。過來出嚟小嘅也係做爸爸嘅春歌，你好。Hello， 主持人還有電視機面頭前嘅觀眾朋友，大家好，我係志順剛。哦，春剛咩要恭喜一下哈，戲當中做爸爸，真係成日都準備做爸爸哈。哎呀，一張眼望然啊哈。小驚人，小驚人哈。今日同大家去分享哈，我嘅媽媽係 Annie 哈，也係部戲劇哈。有看過人，大家就講又好笑又好叫，唔錯。當然今日節目播出後，大家把機會經驗到親密一場演出後，我想現場導演同大家來介紹一下，好冇？有個戲劇就主要係家庭全部態勢全部做得向下看嘅一出戲，音樂戲嚇。佢就係講一下現代嘅家庭，都有老嘅阿公阿婆啊，向下帶嘛，故所就有三代人啊。三代人唔過阿爸阿妹佢哋呢，全部係出去做事，也係沒有動到嘅親家父母嘛。故所呢，一部卡有聲人呢，又有老人家用架啥呢，就會搶一個外籍嘅老公來聽書。Annie 就係一個外籍來嘅，印尼來的這個老公，然後故所佢就係照顧，基本上來也個家庭要照顧阿公嘅。唔過呢，大家就懂小啊，用扮演呢，一個外人來都演副卡帶咧，當然看得到。故所嘅阿妹啦、阿婆啊，叫按用咁好，按用係咪用扮咯？為義父。嘿，都唔止咁用版咯。不過呢，Annie 來到有個家庭以後呢，太細細相處下來呢，2年嘅時間，大家就變到像一家人樣嘅。嗰時候有個戲劇裏頭就看得到，佢老人家嘅相處，佢照顧細人呢，佢老嘅兩公婆用版咯之間嘅動作嘅事情，咪看得到。外國嘅老公佢哋呢來到異鄉，佢哋嘅心情，佢哋有乜嘅想法，佢乜會想自家嘅父家嘅人啊，佢乜想自家嘅生人啊，佢所以也會佢冇法度照顧自家父家嘅人，做嚟你也會照顧你父家嘅人，也嘅生人，也係乜嘅心情。不過冇辦法啦，因為家庭嘅需要嘛，然後2年下來呢，大家就全部感情都好。最面嘅當然Annie一定要轉戲咧嘛，時間多咧，阿公咩冇彩咧，故所佢哋就當想當思念對方，就唔攀得出錯嘅，唔攀得。我有個故事裏頭呢，有歡笑，沒有當感動嘅素材，沒有撫養人嘅心情，尤其係親人父母嘅心情，沒有一個大家從頭冇講到嘅。就係南美人嘅心情，因為有個南美人，佢係人嘅奶爺，咩人嘅老公，咩人嘅阿爸，佢有3種嘅身份，佢所有嘅家庭裏頭很勇敢實，我就特別有寫到一段。勇敢實吼，一個主題其實係精神化，一個一下嘅家庭要動到按你嘅現象，真正按無限吼，所以要幫其他人拖，一個老人家後生條無法拖去照顧吼，故所以阿爸，阿爸，第一個動作，阿爸係人講嘅西蘭人較壓抑咩，吼，唔過第一出戲當中嘅下拖延有講到，其實做嚟看到南美人。唔單止講我眼唔講法，其實還係有動到嘅心情嗬。係啊，因為啲一出戲睇一看海報可能會知道就總係講西摩嘅富人家呢條事情。不過
拖延呢，有贴片就到写来南门人嘅心情，写到也戲地杯度。应该自家当到写来朋友去到现场看見到心有戚戚嘅。要不叫字叫咯？给我，係啊，因為真嘅呢，就像拖延講嘅，寫來人有陣時好面子嘛，唔敢攞自家屋下嘅事情，攞其他嘅寫來朋友講，一係講啊自家本樣樣嘅，講嚟要啊。講嚟講去，因為自家嘅本樣，跟啊就唔自家托嘅啊，自家拖嘅啊，又唔敢講，嗰種當到嘅心情會抗到心肝度，啊叫你就變到壓力。如果親密，愛老問人講，借鄰須找係鄰人，係係要攞自家嘅本樣好好嚟溝通一下，係啊，嗰種啲戲地會有貼片講到一團，我知道也係當好很良性的溝通。也係一個當好嘅教育呢，因為人家下。人講做事咩無下，以下要壓啲動態，像是好好講法，也講講法嘅藝術，其實係每個人都是要學習嘅。看戲劇呢做得本太家有安尼嘅感覺。當然啦，當然啦，就老太家唔敢講出來嘅事情，我給講出來，我給演出來，我給做出來。講安尼就做嚟啦，真嘅呢。觀眾看到那麼過癮啊！哇，老係心肝都給發講出來咧，哎呦！有共鳴咧，嗰當時也嘅劇本啊，嗬，用來寫安尼嘅主題。我聽講啦，本來拖延講能前拍啥好咧，講能冇乜時間。前面用來嘅聽講，有安尼嘅劇本，拖延咩講好，我來講。有個故事一開始係一個執行長哦，佢家務卡嘅事情，佢來嘅呢，因為佢咩務卡有咩有老人家嘛，故所有段時間呢就有搶嘅，我一個嘅老公來要去聽書，跟住有一擺佢來就老佢講，阿妹，我知道你當好呢，係，你係當好嘅阿妹，人照顧我嗬希望下一擺我務卡冇愛有愛你呀種嘅角色。用乜嘅意思呢？就係一個戲本上嘅起源呐，就係講，大家頭下沒有看到嘅樣片地圖嘛，哦，嘅寫來不平嘛，放起來看到佢個阿妹講，哦，阿妹我看起來當像愛你嘅，就係阿妹自家沒看到自家嘅聲音，然後愛你嘅感情哦，像比佢自家還要好，佢當傷心嘛，不過佢冇辦法啦。嗰時候佢自家嘅聲音咩人講啊？我老人強下，我冇要嘅阿 Annie， 我嘅阿妹就係我嘅阿妹，唔係另外一個阿妹 Annie。跟媽媽談到係咪清心者？哦，談去做些，心都碎了，玻璃心碎一地。我知道有個議題係現代父母嗬，接受遇到嘅問題，無論係增強生意幫托兒所，也係本保姆圖，也係講我自家圖我跳到實體，有個人就唔敢講，我講我咩講我自己嘅想法，有個人就講。冇法通，我一定要存錢，冇我落實卡落實有問題，又係咩當兩難嘅問題？係啊，當兩難啊！你講故所也個戲沒有講到一個精神，就係講記得香港嘅來嘅嘛，就像我講嘅，記得冇照顧自己嘅家庭來照顧我，雖然佢係賺錢，唔過佢嘅心，佢對人家屋企嘅人按照顧按好，然後呢咩愛老件呢照顧好。就做唔到老幾就像使喚他一樣，佢咩就老幾當做自家屋企嘅人，按用讓做的家庭快樂，就唔會有哎呦你係乜嘢，係有哦，你家中做埋嘅事情，人家聲音也會好哦。係講對而家嗬態度動快啊，聲音咩強用啊，係故所我嘅佢家提到我就老聲音嘅演員啊就老講，唔管係乜嘅心情。全部一定愛恨阿爸阿妹，一定愛恨 Annie 阿姨，愛滿人，也係一定有個禮貌，做唔得。故所戲劇咩做得有一點潛移默化，教大家應該要咁做，對佢咩要禮貌，要尊重，按樣樣做得。係，我家談拖延嗬，人哋嘅分享啊，就想到其實唔會接按你嘅劇本。咩老不看自家本身，人書當然啦，因為有關係哈。我屋企係叫做 Amy， 她不是 Annie。不過 Annie 就代表大家屋企有嘅一種嘅人。我當感謝佢，因為佢照顧阿爸，照顧佢當好，當用心。故所阿爸有一日就老佢講，就拿定佢嘅書，老佢講 Amy 啊，你辛苦了哦。Amy 就講：哦，爺爺有人講哦。阿爸就講：我老人講，
我也很記得，我一聽到老人講什麼，哇！然後我卡嘅 Amy 就叫我真緊啊！你安尼講，係咩做動感通吼？係啊。其實係講用安尼嘅心吼，互相對待吼，就唔會出現講罵人氣係罵人嘅問題咧吼。好，一個戲劇呢，海女嘅嘅順序演出差唔多超過50場吼。今日喺節目當中，好好繼續同大家分享，也請大家吼聊一下，繼續多咗來聽，喺戲劇當中有到新嘅變化，要請大家共下來看哦。非常感動嘅啲音樂劇哦，你舞台劇啲都加入前度嘅音樂，家下大家有咩看到？哇！實在冇講嘅，把握機會11月23號一定愛落去啲劇場去看表演哦。家下呢，你哋看戲劇啲都嗬，討厭發青島嘅心思，韓國同我家看到，無論係外籍嘅朋友嗬，加嚟台灣呢，韓國來台灣做生意，啲都有真見當到係真實嘅發生嘅事情，你器材安呢？因為人嘅編劇佢就寫嘅當好，唔過我就留意到我自家有感受，也係睇到嘅事情，到佢加強嘛。就像人家愛惜朋友，我學到咧。愛惜朋友，我係支配哦。我就係用一個正經嘅故事，然後佢編下去，因為佢哋三個本人嘛，就個。阿妹嘛，哈，還有佢有個同學嘅阿妹，4年嘅同學嘅阿妹，佢係越南來的，越南嘅，另外一個就是 Annie 嘛，佢就做話佢講自家嘅家鄉面用辦，就問佢，嘿，迄個唔交流用邊，也未有乜個感覺，佢就講，迄個我有機會，係冇一個交流台灣嘅。用啦，真心酸。係，因為佢主要係工作，唔是錢嘅勞工啊，當日啊，做對早晨做到半夜，還有啊，就嫌我冇姜來嘅，講啊捱老啊摸嘅全部係皮錢貨，嚇，又冇本嚟賺去，嘅勞工又對佢冇好，因為係俾人發現嘛，嘅勞工對佢有家暴嘅情形嘛，我係看到一個正經嘅故事。就一本樣人哦，佢做早晨做到暗烏頭，家務卡有4層樓，啲冇？哇！就一家冰梳，偷田喎，好偷田喎，一家冰梳，一家務卡做個係修理廠嘛，哈，嘅修理廠嘅工人做嘅衫嘅油污都很嚴重，清垃圾嘅啊，全部佢洗快條3、4台嘅洗衫機，全部佢做洗，
佢講翻，咱要講伊啲咧講唔錯，也係吼糖唔錯，啪一下就來咧。佢按用嘅身法，模仿佢就扒下去，佢就講，我有機會加人嘅，冇加落鴉片。所以老給大家保護專線嘛。冇用啦，因為啲都沒有講啊，佢講吼，你那懷疑我做埋個壞事情哦，我就突然我冇去轉去好咧。嘅老公就講，好啊，你轉去啊，唔看法官都判半萬嘅，佢就唔敢離婚，你知冇？哎呀。好啦，看下戲劇咯，其實有動到嘅方法，動到嘅內容，大概角度全部有講到。係啊，古時候安尼戲劇當中係深度嘅情感嘅嚇，講咩動到嘅議題嚇。當然呀，都仲嚟講到亞伯，家看到片段出啲個，哇，每一個演員都非常會做阿公咩好，阿婆咩好，個 Annie 咩好。又會做戲啦，又會唱歌啦，嚇！嗰個人順好也給做爸爸嘅啦，嚇！幾多時你就睇下看節目，唔好把到也奧林匹克嚇，嗱係不起來啊！也個最佳拍檔都係郎姐嚇，一出對春根嚇做得上去幾個貴人咧，嚇從頭到尾嚇。包含佢講聲嘢咩？係唔記得講咯。啱啱講咗踢結婚咗嘅，講聲嘢可能就結婚三會講聲嘢嚟啊！喺你幾同時用會推薦佢來做爸爸？因為我就看咗劇本嘛，啲度只個爸爸應該是就係人當好、身體當好嘅人，佢就請家常人來吃啊，就話到個就。演員當然當好，我就拉到個角色冇乜個上場啊，佢都請當人，我就留個執行長講，冇按樣，我推薦一個人唔試看啊，我話到佢當要做戲，我就唔知佢要唱歌嘅嘛，啊就要請黃月玲老師來試看啊，佢都講好啊試看咯，結果上次一下做得，唱歌嘅做得，啊佢看到佢個人，我講做得咯，當唱嘅也應該劇本裏度應該有個爸爸嘅樣嘅。佢咪做嘅當好，因為佢嘅戲劇做嘅當好，他的喜劇做得很好。古時候也個戲底度就說，就像真人呢就很真實啊，有一啲嘅喜劇的成分，古時候佢就做到嘞。哦，沒有辜負我的推薦。哎呦，個春根一開始啦，郎姐開始合作，到禮拜吼來做了個戲吼，可以真正可以演人生冇窮用嘅路哦，係啊，真嘅。係要買冇窮嘅感受。對，啲人嘅眼神透露方就像一個神奇的鑰匙，佢打開誒，有冇窮用嘅用誒，打開又都很讓佢打冇窮用嘅用誒，就是對一開始奧林匹克嘅時節啦，就先開始係對來賓嘛，啊做到短劇演員，做到也下主持人，啊郎姐當到嘅戲，也沒有機會搶下來做，包括也下無影片嘅後面咧，參加來做，還有做。客語指導安尼，係啊，古時候對啊，一路風照顧當道安尼，是冇？係啊，韓國亞拜後係替拜演戲行去唱歌，係啊，原來你係咪唱歌？冇啦，我就日本用唱嘅好，日本用唱得戲劇地度嘅本用，咩係正經嘅本用，啊，佢嘅歌喉很好啊，非常好。哎呦，大家冇嫌啦。那哎呀，過年嫌我嘅唱得太好咧。哦，古時候有一個新嘅機會去拓展哈，當然亞拜除咗春根也做爸爸做當吼，亞拜嘅 Annie 同鄭家嘅小朋友又係冇共用嘅改變。Annie 本身嘅 Annie，第一胎嘅 Annie 是羅美玲，不過佢要成功咧，我強咧，差唔多演出佢做強咧嚇，我說冇辦法。你看佢咩喺集群人嘅 AM 就態度死咧。哦，人家 AM 哦，上海強聲人嘅夾來投履歷啊，投履歷啊，看戲啊，做觀眾啊，有效，當多。一播出以後嗬，馬上飄學出國家廠咯，因為當當嘅強聲，要上海強聲人夾來一伏啲當蟲哦。結果就問李佳薇，佳薇因為叫係馬來西亞人嘛，古時候嘅印尼嘅講嘅話，然後馬來西亞馬來話有啲係上腔，古時候佢學起來動腔、動夾。唔過對佢來講，短短嘅時間就要了解戲，了解排戲來，佢當認真，啊！當佢排戲就來問，誒導演，我係想要拍鴉片還是鴉片咁樣。啊！唔過小朋友有啲位就最個小傑嘛，就是小男主角，佢正經動態咧，佢下
按高，就第一代青少年。 170公分哎，他中午在做生意的，嗰時候就要搶新嘅嘛，嗰時候來甄選了 audition 嘛，結果選上了，還有其他的，本上係老練小姐係舊嘅生意嘅哈，本大係舊啥，也還有13啥。有人講你們玩很大哦，因為生意啲舞台當中哈，你要本期乖乖走位，乖乖唱歌，還要比動作。哎，真跟東南有人講導演你真的很厲害哦。我我有一位董腔嘅編舞老師，兼訓導主任，兼那個對，一位怪，一位偏，上司一位罵一下係無？哦，佢係當佢搞生意嘅，佢搞到吼家長們講，請問你要開課冇？生意嘅標送過去本教，佢真嘅懂好，佢就老小朋友講，我一下講嘅話太過愛糖哦，冇吼，正經要做戲嘅時節，你冇糖花，你就唔識來咧，你就看唔識做咧，看片人做就好了，你唔識做了，小朋友全部喺 audition 來，佢上愛演咧，大家就乖乖。他還有寫嘅事情講，好，要從演體來哈，還從之間，大家去衰幕，先去衰幕，一天去衰幕，一天去衰幕，冇精神啊。然後嘅阿爺我講，你要帶埋嘅寫皮蛋啊，嘛寫皮蛋啊，又係埋嘅東西啊，哈，本期個衰幕都係檢定啊，嘛嘅大家就一排，做嘅化妝室。輕拐5分鐘，大家全部衰退。還有個好處你知冇？見到個阿妹啊，全部數減數出去練咖啡，佢叫我按好嘅時間呢。哇，一係東南地嘅托音嘅，托兒哦。我們的李青青老師真勁，又會編舞，又會搞聲音呢。哦，真勁懂好嘅欣賞。哇，今日看到嘅片段，我就知道講，哇，做得10個啥聲音嗬，聲音動到會動來，唔過記得竟然做得表現到暗好嗬，可見嗬，真見冇見，要發青島嘅芯片。當然大家動好奇講，一戲劇當中嗬，還有乜嘅笑料嘅啊，乜嘅動神奇嘅事情啊，等下多陣來同大家繼續分享哦。大家進到歡喜來咧，我係Rita玉天。今晡日老大家推薦，我嘅媽媽係Annie咧出音樂劇，非常嘅感動人，當好看，一定要去看哈。當然，你下來靜下 Annie咧就當然啦，日本愛門語講啦，你唱高兩位來賓哦。當然咧音樂劇地圖出當到好聽嘅歌曲哈，像湯圓好春根來推薦，你哋愛親真心同大家分享，還想春根先來分享，你推薦乜嘅歌曲？其實啲排練嘅過程，糖豆有一條嘅好希望哦，好希望你也能唱歌給我聽，就講到阿妹，因為有場是阿妹啲無限嘅，聲音嘅欣賞，聲音全部嘅聲音咧，向下重嘅歌，重嘅，韓國嘅戲就會做演，然後嘅義工們，他們假扮着互相的自家嘅聲音，然後自家嘅阿妹，向下教，向下聊，啲現場咧做一衝一條歌啊！看幾多版香港啲變成就係木子勁嘅，懂感通啊！唔單將迄句哦，觀眾當到嘅阿妹耶穌歌哦，睇起來係當歡喜嘅歌，唔過嘅內容當到阿妹見看見教。喺捱咩喎？愧疚的心啊！尤其做廿愛以後，睇到嘅心情更加冇強勇，跟一下恭喜做爸爸哦，聲音安定一下嗬，希望看聲音係唔係角度要冇強勇？冇強勇啊，就會知道希望自家做到像目標度嘅廿愛安尼。莫本聲音咧有什麼嘅機會，希望係安尼啦。希望係安尼嚇，目標度安尼要動過嘅標準，嘅戲地度嘅老伴娘嗬，之間會青島嘅有激烈的，你有較頻繁嘅溝通，嚇，應講溝通冇講單槍吵死天啦嗬。什麼當中同老伴娘相處敢會咩安尼動激烈嘅相吵啊？成不動作，從來唔識演假歌，從來唔識。如果有見到有幾啊擺吼，就嗌講法佢冇 end 咧，嗌就啲講啊，佢冇歡喜咧，係嗌講唔出話咧，嗌就幾唔用嘅，嗌就啊冇啦排泄啦，發揮他的特質了，你真勁懂讚呢。因為
冇影响诶，老人像严格草诗啊，不是我爱做在做的事情就讲啊，可能迄爱讲的话太冲嘞，也迄爱误飞机嘞，不是就给他用他强行的方式。吼，唔知吼，大家上一看几条草诗冇？显示身份当中冇，唔会草诗，来看戏当中吼，几条真经会动激烈啊，在戏剧里面去做会看得到吼，同时要做来看一下，有准备样片，本太来看戏剧当中又会吵到，迟到了啦！不管去晚上的任何资讯，傅声言读书，哎呀，很多事情都冇喊。你去找 Annie 好不好？真经来上天推动到双薪家庭，充电线不在柜子上吗？我去看一下。忙不过来，分身乏术就会发生那些事。Annie 在陪他，哦，可是会吵了，不要吵醒他。我才是他妈妈哎。你还记得你是他妈妈？我我打电话去公司，公司人说你在开会，我打你手机打不通，我传了多少讯息你不读不回的。哦，所以现在你是怪我去工作？哎呦，我们是空工也按哦呢。按就哦。没啦，有冇？你说他严肃，好，开始有点生气哦，有火药味安尼哦。接下来的吵架，严格要动生气，记得会用葱嘅。哎呦，葱嘅，哎呀，爱到现场来谈，啊，用板用葱过来严格，好用爱希望耶稣歌曲。那唱高讨厌呢，我特别推荐本大家戏曲当中那条歌曲。哦，因为黄韵玲真经当过下歌诶，古时候呢，爱当综艺嘅一条歌就是嘉威就第一度唱嘅，第几家个新生，嘿，就是那首叫什么？思乡，系嘛？思乡，思念家乡，思念家乡，佢就会讲，他意思就是说，爱上爱当上啊个木卡，然后早晨咧，系咪有批到嘛个肉桂的香气啊？爱当思念爱个老公，佢也做嘛个，爱思念人家细路诶。佢一家，我一家去学校，无人捡佢嘅树枝咧，会纠结诶。亚哈啊就唱一条，哪个应该啊？一条搁浅，就是一条搁浅的鱼，现在的自己。哇，按弹起来真经都唔判这首歌不好唱，可是不管是罗美玲、亚黑、李佳薇、给用啥，全部唱的是。非常嘅好，非常嘅好，两位就係同位唱嘅唱将，两位都是唱将。古时候佢唱到嘅好，我当就那种，语音绕梁，真言，你唱太家就唔知啊，愛朴樹也係應用版全部點睛看的，哇，勾人心弦。哦，迄個有戲看戲嘅，也係講雖然嘅意思上可以看戲哈，唔放心，聽了以後想愛再一次來聽，又出專輯，韓國沒有出 EP 單曲是針對嘅價位嘅，好，嗰時候現場就買得到就做嘅，買得到，哇，很讚哦！還想呢度哈有青島無窮用嘅片段哈，大家一定係唔係知道講啊，非常嘅感動當上去看，已經有看過嘅人哈，佢哋有當到推薦嘅話，有請大家聽下來談看啊，佢哋有本演出戲音樂劇乜嘅評語呢？看我的媽媽聲音真的是非常好的戲，我們家兩個孩子在那邊看了笑得不行啊，看了之後也有很多感觸，因為中間很多媽媽的角色，現在女性的辛苦，非常推薦大家一起來欣賞，而且帶孩子一起來。這出戲實在是太感人了，我覺得Annie 是都在我們周圍發生的一些事情啊，那不管是親戚或者自己的家人呢，都需要 Annie。說實在話，這個外籍的這些朋友們呢，來台灣工作，這是非常的辛苦，也確實真的是帶來很多的對於家庭的幫忙。在劇中呢，一開始就沒有冷場，然後我覺得不管視覺或音樂啊，我都非常的震撼而且感動。然後在觀看完畢之後，我第一個就想要趕快衝回家，跟我爸爸媽媽一起吃飯，然後去陪爺爺奶奶，因為覺得能夠陪他們的時間真的很少。再來呢，就是家裡面有 nanny， 然後也很希望也可以親自來跟他講謝謝。雖然他不是在我們家，是在親
亲戚家，但是不管怎么样，他都照顾我们的家人，然后付上很多的心力。在这部片当中呢，我感受到就是我们需要更对这些外籍的，不管是移工或者是来台湾工作的人，有多一份的尊重跟多一份的爱，因为谢谢他们的辛劳。还没有看过这部片的人，一定要到现场。我们希望全台湾每一个人都可以看到安妮，希望大家都来看。我觉得我们的在台湾的音乐剧啊，或是剧场，就我自己的想法，我觉得很需要这种可以亲子共赏，并且老少咸宜的这种风格的戏啊。特别我觉得导演很厉害，我知道要搞第一局小孩子是很难的事情，而且他把这些孩子搞得非常好，而且都是现场表演，我觉得非常厉害，非常佩服，非常好看，很好笑，也很好哭，非常推荐大家再来看这个戏，非常好看。我嘅妈妈係安妮推薦本太子家，一下我愛唱拖延韓國男主角爸爸來用一句話來推薦一出戲本太家，好冇？也係一群做得全部卡嘅人，大細細全部搶下來看，不感動，不好笑，還有轉戲以後會回味無窮嘅一個戲，唔管單唱佢嘅音樂，也係佢嘅戲嘅部分哦。哇，回味無窮。知道一出戲不管老母下嘅人感情係好也唔好，不管用誒，看起過後嘅感情，幾副下嘅人嘅感情會行較好，行個我感謝身邊所有嘅親人、朋友，還有聽說過嘅人，我有一粒感恩嘅心。哇！故所一定愛幾副下嘅人搶下來看，大細細出咗地來看。哦，有人還帶幾副下自家嘅 Annie 來看啊！當好，記得一定要當感動。哦，當然。我想親密嘅再同大家介紹11月23號今年度親密一場演出嘅資訊。好，11月23號到基隆嘅文化中心拜六下晝2點半，大家都嚟幾副下人搶下來到基隆。過後嚟看睇戲，也係看戲以前做啲戲嘅夜市啊、紅街啊、看海景啊，是開心啊！是條來。今日真係非常歡喜邀請到郎祖筠、郎姐、拖延同春根搶下來到節目當中分享，祝福你哋長長久久一直做下去本下，那多人看到好冇？好，什麼大家？未感謝所有嘅朋友來收看今每日嘅歡喜來咧好嘅音樂劇、戲劇推薦本大家，等下邀請大家繼續聽你先生嚟做運動了，張來了。